పార్ట్నర్షిప్లో మరి నెక్స్ట్ దాని నుంచి సూపర్ స్టార్ టీం నుంచి శృతిక, సో లిటిల్ ఛాంప్స్ గా నుంచి నజరుద్దీన్ వచ్చారు. శృతికనేమో ఆడదాని ఓరు చూపుల సాంగ్ పాడింది. సో మరి నజరుద్దీన్ ఏమో బుల్లి గౌన్ వేసుకుని లక్ష్మణ్ సినిమా నుంచి. సో మొత్తానికైతే ఇద్దరు ఆన్సర్ అండ్ క్వశ్చన్ ఇద్దరిట్లోనో పడ్డాయని చెప్పడం జరిగింది. మొత్తానికైతే శృతిక నువ్వు ఎవరిని కించపరచలేదు, బాగా పాడావు అని చెప్పడం జరిగింది. నజరుద్దీన్ ఏమో నువ్వే కోనిట్లో పడ్డావు కదా, మరి డాబర్ మ్యాన్ గరిచిందన్నో అదన్నో ఇదన్నో కానీ శైలజమ్మ గారు చెప్పారు. మొత్తానికైతే అనంత్ శ్రీరామ్ గారు ఏం చెప్పారు అంటే శృతికకి ఇలా కైపెక్కినట్టు పాడావు, శృతి తప్పలేదు, చాలా బాగుందని చెప్పడం జరిగింది. మరి మన నజరుద్దీన్కి ఏమో మొత్తానికైతే చాలా లయబద్ధంగా పాడాడు, చాలా అంటే చాలా బాగుందని కాంప్లిమెంట్స్ ఇచ్చారనమాట. మొత్తానికైతే ఇది ఈ గర్ల్స్ వర్సెస్ బాయ్స్ మధ్య ఉన్న హోరాహోరీ పాటలు అనమాట. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి అండ్ అప్డేట్స్ ఇస్తూనే ఉంటా. స్కోరింగ్ కూడా నేను చెప్తాను. థ్యాంక్ యూ.